ใส่ผักหอมก็สุกแล้วค่ะ ไงครับ สวัสดีค่ะ สวัสดีทุกคนจ้า วันนี้ครัวกาฬสินธุ์นี้จะมาทำน้ำยาปลากระป๋อง เห็ดผึ้งหวานดองเกลือค่ะ นี่ปลากระป๋องเราของฝรั่งค่ะ ส่วนผสมเครื่องพริกแกงค่ะ ง่ายๆ ค่ะ มีตะไคร้ มีพริกสด มีกระเทียม มีหอมใหญ่ค่ะ ง่ายๆ ค่ะ ตำส่วนที่มันตำยากลงก่อนเลยจ้ะ มีตะไคร้แล้วก็พริกสด ทุกอย่างใส่เลยจ้ะ กระเทียม แดงใส่เลยจ้ะ ความแดงเนาะจ้ะเนาะ น้ำแกงเขาใส่พริกแกงนิดนึงค่ะ จะตำ ตั้งหม้อน้ำให้เดือดค่ะ ใส่เครื่องที่ต้มนะคะ อันนี้ใส่ให้หอมค่ะ มีพริกแล้วก็ตะไคร้แล้วก็กระชายหน่อยค่ะ ค่ะ ปรุงรสตามใจปากเลยนะคะ มีเกลือ มีปลาร้า มีชูรส อันนี้เดือด หม้อเดือดนะคะเนาะ ใส่พริกแกง ใส่พริกแกงที่เราตำนะคะเนาะ เอาน้ำมาล้างครกจ้า เอาน้ำล้างครกจะได้อร่อยจ้า แล้วใส่ปลากระป๋องเลยค่ะ ก่อนเลยค่ะ ล้างก่อนด้วย ผึ้งหวาน เห็ดผึ้งหวานนี่ล้างน้ำเกลือออก เอาไปใส่เลยจ้า ใส่ผักหอมก็สุกแล้วค่ะ ไปจ้า ไปแซ่บไปนัวกับครัวกาฬสินธุ์จ้า น้ำยาปลากระป๋องเห็ดผึ้งหวานจ้า สวัสดีจ้า สวัสดีพี่น้องจ้า สวัสดีสู่ผู้สู่คนจ้า พบกับครัวกาฬสินธุ์สวนแซ่บ พี่น้องจ้า มื้อนี้ข้อยได้อิหยังสู่พวกเจ้ากินจ้า เบิ่ง ข้อยเฮ็ดข้าวปุ้นพี่น้อง เฮ็ดข้าวปุ้นน้ำยาปลากระป๋องเห็ดผึ้งหวานค่ะ มื้อนี้ใส่กล้องโซนี่ค่ะพี่น้อง หามุมกล้องอยู่ มาค่ะพี่น้อง เบิ่งสีสันโลดจ้า คือเก่าค่ะ เผ็ดแซ่บแสบดาก มีลูกโดดพร้อมพี่น้อง ย่านแต่เจ้าของบ่เผ็ดล่ะพี่น้องจ้า ผักบ่มีหยังหลายเด้พี่น้องเอ้ย ข้อยบ่ได้ไปร้านไทยหลายมื้อล่ะ มีอันผักกาดขาวค่ะพี่น้องจ้า แล้วก็อันผักกาดหินหมู่บ้านนี่ล่ะค่ะ ผักสลัดค่ะ ผักกาดหินนี่ก็แซ่บพี่น้องค่ะ นี่ๆ ใส่โลดค่ะพี่น้อง นี่ แซ่บแซ่บ อันนี้หมากเรดดิชค่ะ ข้อยหั่นเนาะพี่น้องเนาะ กินง่ายๆ ค่ะ จุนพูนนะพี่น้องเอ้ย มาพี่น้อง ไปที่นี่ คนน้อยเริ่มดื้อแล้วพี่น้อง เฮ็ดวิดีโอดื้อโลดค่ะ มาบัด โอ้ล่ะ หามุมกล้องพี่น้องเด้อ ตาข้อยบ่ไปกับมุมกล้องก็ขอโทษขออภัยพี่น้อง เบิ่งข้อยกินก็พอพี่น้องจ้า น้ำค่ะ เส้นเหนียวนุ่มดีค่ะ มาค่ะ เว้าหลาย หลายแตกสวดๆ คือเก่าล่ะพี่น้องเอ้ย เบิ่งเห็ดเผิ้งโลดจ้า ดอกใหญ่ปานใดค่ะ เบิ่งผ่า ขนาดผ่าได้เลยพี่น้อง อยากอวดอยากอ้างเนาะพี่น้องเนาะ แซ่บ คนน้อยกินพาสต้าค่ะ กินข้าวปุ้นไปยกนึงแล้วพี่น้อง แซ่บหลาย โดด เน้นขึ้นดังเนาะพี่น้อง มาเด้อจ้าเด้อ ไปกินโดนแซ่บ เบิ่งสีสันแล้วจ้ะ แซ่บ เห็ดเผิ้งหวาน ไงคะ แซ่บบ่ลูก กินให้เพิ่นเบิ่ง ข้อยลืมซอสตัวนี้ พี่น้อง ข้อยไปเอาซอสมาซดน้ำ เอ้า โต๊ะข้อยคือเดอะเรียงด่าง โอ้ มีแฮงค่ะ ตุ๊กแล้ว ตุ๊ก ตุ๊ก ก็ใส่ฮอดเห็ดอัน เห็ดฝรั่งมันเพิ่น มันอยู่ในตู้ เฮ็ดบาร์บีคิวมื้อนั้นนะคะ บ่ได้กินเจก็ใส่แต่เห็ดพี่น้อง แซ่บ สุดยอด กินข้าวปุ้น รสชาติสุดยอดค่ะ ได้ลูกโดดพี่น้องแซ่บ มันไปต้มใส่กันมันแซ่บ ซีน้ำ บ่ได้กินโดน แซ่บอีหลีค่ะ มีวิธีให้เบิ่งอยู่พี่น้องจ้ะ เข้าไปเบิ่งเลยจ้ะ น้ำผึ้ง ดองน้ำเกลือปีนี้ล่ะพี่น้อง เออ ปี 20 ทำดีๆ สิลูก กินดีๆ ชอบหลาย อร่อยสุดยอด ผักหลายๆ มันแซ่บ กินนะลูก มันเผ็ดหลายแบบ อยากกินนำแม่ เผ็ด แล้วเรากินข้าวปุ้นไปล่ะพี่น้อง อันนี้มันเผ็ด เรากินบ่ได้ แม่กินไปแล้วแซ่บบ่ มันเผ็ด ก็กินเสียงดังบ่พี่น้อง ลูกแนมน่ะ แซ่บ แซ่บหลาย แซ่บหลาย แซ่บอีหลีค่ะพี่น้อง เพิ่งหวานดองน้ำเกลือแซ่บแล้วพี่น้องเนาะ เคาะเบาๆ เก่งอะ แซ่บหลาย เห็ด ปลากระป๋อง น่ากินมาเลย มันเผ็ด ก็มีเงินตาสดๆ แซ่บหลายพี่น้องเอ้ย เป็นยามใดก็แซ่บยามนั้น เผ็ดพี่น้อง สีสันสุดยอด น้ำเปิ้งหวาน รสชาติคือเก่าอะค่ะ เปิ้งหวานดองน้ำเกลือ มีรสชาติของเห็ดอยู่ค่ะ แซ่บคือเก่าค่ะ อิ่มแล้วพี่น้องเอ้ย เอาละพี่น้องจ๋า อิ่มแล้วค่ะ จานบักใหญ่เบิดเลยจ้าผู้เดียว คนหน่อยก็ยังกินต่ออยู่ค่ะ ไปป้อนข้าวลูกต่อจ้า มักคลิปนี้นะจ้า ก็ฝากกดติดตาม ฝากซับสไครบ์ในยูทูบพี่น้องจ๋า ฝากแฟนเพจครัวกาฬสินธุ์นำจ้า ขอบคุณทุกกำลังใจและทุกคอมเมนต์และทุกคนที่กดติดตามนะจ้าเนาะ ข้อยสิกลับไปเยี่ยมทุกบ้านพี่น้องจ้า ขอโทษขออภัยถ้าตอบช้าจ้า มักคลิปนี้กดแชร์กดไลค์ ฝากเป็นกำลังใจครัวกาฬสินธุ์จ้า พ้อกันคลิปหน้าพี่น้องจ้า สวัสดีจ้า สวัสดีจ้าแล้วลูก อาบุ